మరోసారి చెప్పరా అయితే? ఓకే మతి మళ్ళీ చూద్దాం లాస్ట్లో ఒకసారి. సరే అక్క. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే రామ హరే రామ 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 హరే హరే. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపः కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ. శ్రీరూపం సాగ్రజాతం సాగర రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజనసహితం కృష్ణ చైతన్యదేవం श्रीराधा कृष्णपादां सह गणललिता श्रीविशाखान्वितांश्च. नमो ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्ता स्वामिनिति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिंधुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंदा. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. ఓకే, మనం ఈ అధ్యాయం పేరు ఏంటి అంటే అష్టమాధ్యాయము భగవద్గీత యథాతథం నుంచి శిల ప్రభుపాదుల వారి ద్వారా మనం చూస్తున్నాము. అటైనింగ్ ద సుప్రీం అంటే భగవత్ ప్రాప్తి యోగము అని చెప్తారంట. మనం ఈ అధ్యాయంలో ఏం చూస్తామంటే కృష్ణ ఆన్సర్ టు అర్జునస్ క్వశ్చన్స్. అర్జునుడు మనం 7వ అధ్యాయంలో చివరి శ్లోకంలో కొన్ని భగవంతుడు చెప్పిన పదాలలో నుంచి కొన్ని తీసుకుని అర్జునుడు అడుగుతారనమాట. ఆ పదాల యొక్క పదాలకి కొంచెం వివరణ ఇవ్వమని, దానికి ఆన్సర్స్ ఇస్తారు అర్జునుడు అడిగిన క్వశ్చన్స్కి. తర్వాత ఏంటంటే మనం భగవంతుణ్ణి ఆ మరణ సమయంలో ఎలా స్మరించాలి, ఎలా స్మరించగలగాలి, మరి దానికి ఎలా మనం చేయాలి అనేది చూస్తాము. తర్వాత ఏంటంటే యోగ మిశ్రమ భక్తి, ప్రాక్టీస్ రిమెంబరెన్స్ త్రూ మెడిటేషన్. మనం ధ్యాన యోగం ద్వారా మనం భగవంతుని ఎలా అంటే భగవంతుని ఎల్లప్పుడూ కూడా ఎలా మనం స్మరించాలి అనేది చూస్తాము. తర్వాత ప్యూర్ డివోషనల్ సర్వీస్, మనం భగవంతుని ఎల్లప్పుడూ కూడా భగవంతునికి భక్తితో సేవని ఎలా చేయాలి, ఎలా చేయగలము, చేస్తే మనకి ఏమొస్తుంది అనేది కూడా చూస్తాము. తర్వాత మనకి ఈ భౌతిక లోకానికి అలాగే స్పిరిచువల్ వరల్డ్కి అలాగే మనం భగవంతునికి ఎలా చేరుకోవాలి అనేది కూడా చూస్తాము. లాస్ట్ ఏంటంటే ద సుప్రమర్సీ ఆఫ్ డివోషన్ ఇన్ అటైనింగ్ ద సుప్రీం, మనం భగవంతుని ఎలా చేరుకోవచ్చు ఈజీగా అనేది కూడా చూస్తాము. ఓకే, మనం ఇప్పుడు ఆ 7వ అధ్యాయంలో చివరి శ్లోకం ఒకసారి చూస్తే మనకి ఇంకొంచెం క్లారిటీ వస్తుంది. ఓకే, ఇక్కడ 7వ అధ్యాయం చివరిలో ఏం చెప్పారంటే సాధిభూతాధిదైవం మాం సాధి యజ్ఞం చ ఏ విదుః ప్రయాణకాలేపి చ మాం తే విధిర్యుక్త చేతసః. నా యందు సంలగ్నమైన చిత్తం కలిగిన వారు దేవదేవుడినైన నన్నే ఈ భౌతిక జగత్తును సర్వదేవతలను సమస్త యజ్ఞములను నియమించువానిగా తెలుసుకొని మరణ సమయమునందును నన్ను దేవదేవుడిని అను అవగాహనతో ఎరిగియుందురు. అంటే ఇక్కడ సాధి భూతాది దైవం, సాధి యజ్ఞం, ప్రయాణకాలే ఇటువంటి వర్డ్స్ విన్న తర్వాత అర్జునుడు ఇక్కడ మనకి 8వ అధ్యాయంలో అడుగుతారనమాట.
అర్జున ఉవాచ కిం తద్బ్రహ్మ కిమధ్యాత్మం కిం కర్మ పురుషోత్తమ అధిభూతం చ కిం ప్రోక్తం అధిదైవం కిముచ్యతే. అర్జునుడు ప్రశ్నించను, ఓ దేవదేవ, పురుషోత్తమ, బ్రహ్మం అనగానేమి, ఆత్మ అనగానేమి, కామ్యకర్మననేమి, భౌతిక సృష్టి అననేమి, దేవతలనగా ఎవరు, దయతో ఇది నాకు వివరింపుము. మీరు ఈ రెండు శ్లోకాలను చూడండి. ఇక్కడ ఈ శ్లోకంలో ఎన్ని ప్రశ్నలు వేశారు, అలాగే నెక్స్ట్ శ్లోకంలో ఎన్ని ప్రశ్నలు వేశారు అనేది కూడా ఒకసారి గమనించండి. ఇక్కడ ఏంటంటే కిం తద్బ్రహ్మ కిం అధ్యాత్మం కిం కర్మ పురుషోత్తమం అధిభూతం చ కిం ప్రోక్తం అధిదైవం, ఇట్లా కొన్ని వర్డ్స్ అన్నమాట. అందుకే ఇక్కడ బ్రహ్మం, ఆత్మ, కామ్యకర్మ, భౌతిక సృష్టి, దేవతలు, వీటి గురించి దయతో నాకు వివరింపము. 1 2 3 4 5, ఇక్కడ 5 క్వశ్చన్లు అనేది అడగడం జరిగిందన్నమాట. అలాగే రెండవ శ్లోకంలో కూడా మళ్ళీ అర్జునుడు అడుగుతున్నారు, అధియజ్ఞ కథం కోత్ర దేహేస్మిన్ మధుసూదన ప్రయాణకాలే చ కథం జ్ఞేయోసి నియతాత్మభిః. ఓ మధుసూదన, యజ్ఞ ప్రభు ఎవరు, అతడు ఏ విధముగా దేహమునందు వసించి ఉండును, భక్తి యోగమునందు నిలిచిన వారు మరణ సమయమున నిన్నెట్లు ఎరుగజాలుదురు. ఇక్కడ కూడా మళ్ళీ అక్కడ 5 ప్రశ్నలు అడిగారు. ఇక్కడ కూడా మళ్ళీ ఏమడుతున్నారంటే అతడు అంటే యజ్ఞ ప్రభు అన్నమాట. అతడు అంటే ఆ పై శ్లోకానికి మనం రిలేటెడ్ గా చూసుకోవాలి. అతడు ఏ విధముగా దేహమునందు వసించి ఉండును, భక్తి యోగమునందు నిలిచిన వారు మరణ సమయమున నిన్ను ఎట్లా ఎరుగ చాలుదురు. ఇక్కడ యజ్ఞ ప్రభు ఎవరు, అలాగే అతడు ఏ విధంగా కూడా వసించి ఉంటాడు, అలాగే అతడు మరణ సమయంలో, ఇట్లా ఇందులో 3 ప్రశ్నలు అనేది అడగడం జరిగింది. మొత్తం 8 ప్రశ్నలు అడిగారు అనమాట. అందుకే అక్కడ ఓ మధుసూదన అని అంటున్నారు. అంటే భగవంతుడికి మురారి ఇట్లా, లేకపోతే కేశవ, ఇట్లా కొన్ని నామాలు అనేవి ఉన్నాయన్నమాట. ఇక్కడ మధుసూదన అంటే ఏంటి అంటే మధు కైటవ అని మీరు వినే ఉంటారు కదా వాళ్ళ స్టోరీ. అందులో ఆ మధు అనే రాక్షసుని అంటే వేదాలు దొంగిలిస్తాడనమాట వాళ్ళు. కాబట్టి ఆ మధు అనే ఆ రాక్షసుని చంపావు, అలాగే నా యొక్క అంటే నాలో ఉన్న ఈ యొక్క డౌట్స్ ఏవైతే ఉన్నాయో, ఈ ప్రశ్నలు లేకపోతే ఈ ఈ సందేహాలు, వీటిని కూడా నువ్వు అంటే నీ వివరణ ద్వారా వీటిని తొలగించు, ఈ రాక్షసుల్ని నా నుండి దూరం చెయ్యి అన్నట్టుగా అర్థం చేసుకోవచ్చు అన్నమాట. ఓకే. ఇక్కడ అర్జునుడు అడిగిన ప్రశ్న మనం చూసాము 1వ శ్లోకంలో, అలాగే 2వ శ్లోకంలో మరణ సమయంలో ఎలా తెలుసుకోగలరు అని. దానికి భగవంతుడు 3వ శ్లోకం నుంచి అర్జునుడికి వివరిస్తున్నారు అనమాట. శ్రీ భగవానువాచ అక్షరం బ్రహ్మ పరమం స్వభావోధ్యాత్మముచ్యతే భూత భావోద్భవకరో విసర్గ కర్మ సంహిత. శ్రీ భగవానుడు పలికెను, నాశరహితుడు సర్వోత్తముడు అయిన జీవుడు బ్రహ్మము అనబడతాడు. జీవుడు అంటే బ్రహ్మము. ఆత్మ యొక్క నిత్య స్వభావమును అధ్యాత్మమని చెప్తారు. సమస్త జీవుల ఉత్పత్తికి ఉనికికి కారణమైన కార్యమే కర్మ అని, దానినే సకామ కర్మ అని అంటారనమాట. కాబట్టి బ్రహ్మం అనే దానికి ఆన్సర్ ఇచ్చారు, అధ్యాత్మం అనే దానికి ఆన్సర్ ఇచ్చారు, అలాగే కర్మ అనే దానికి కూడా ఇక్కడ ఆన్సర్ ఇవ్వడం జరిగింది. అధిభూతం క్షరో భావ పురుషశ్చాధిదైవతం అధియజ్ఞోహమేవాత్ర దేహే దేహభృతాం వర. దేహదారులలో శ్రేష్ఠుడ ఓ అర్జున, శరీరం లాంటి నిరంతరము మార్పు చెందే భౌతిక ప్రకృతిని అధిభూతం అంటారు. సూర్యచంద్రుల వంటి సకల దేవతలను కలిగి ఉన్న భగవంతుని యొక్క విరాట్ రూపమునే అధి దైవము అంటారు. ప్రతి దేహంలో అంతర్యామి అంటే పరమాత్మ రూపంలో ఉండే, అంటే మనం చూసాం కదా 7వ అధ్యాయంలో క్షీరోదక శాయి విష్ణు అనమాట. పరమాత్మ రూపంలో ఉండే, ప్రతి దేహంలో కూడా పరమాత్మ రూపంలో ఉండే అధి యజ్ఞాన్ని అంటే యజ్ఞ ప్రభువు ఎవరు అంటే మనం చెప్తున్నది ఇక్కడ భగవంతుడే అని, నేనే అని చెప్తున్నారు అనమాట. ఇక యజ్ఞ ప్రభు అని మనం ఇంతకుముందు శ్లోకాల్లో కూడా చూసాం కదా, ఇంతకుముందు చాప్టర్స్ లో ఎవరైనా గుర్తుందా శ్లోకం? భోక్తారం యజ్ఞ తపసాం
సర్వలోక మహేశ్వరం అని చెప్పారు కదా. కాబట్టి అన్ని యజ్ఞభోక్త ఎవరు అంటే, యజ్ఞాలకి ప్రభువు ఎవరు అంటే శ్రీకృష్ణ పరమాత్మ అన్నమాట. కాబట్టి అది తెలుసుకోమని చెప్తున్నారు. అలాగే మనం ఏంటంటే, మనం 7వ అధ్యాయం చూసాం. 7వ అధ్యాయం ముఖ్యంగా శ్రవణం గురించి, భగవంతుని గురించి వినడం అనేది. ఎందుకు నేను ఎలా నువ్వు నన్ను తెలుసుకుంటే నన్ను ఎలా స్మరించగలవో, ఎలా నా గురించి నువ్వు విను అని 7వ అధ్యాయంలో చెప్పడం జరిగింది అనమాట. ఈ అధ్యాయంలో ఏంటంటే ఎక్కువగా స్మరణ గురించి, ఆ స్మరణ గురించి ఈ అధ్యాయం మొత్తం ఉంటుందన్నమాట. కాబట్టి వాటి గురించి తెలుసుకోవడానికి అర్జునుడు అడగడము, దానికి భగవంతుడు ఇక్కడ ఆన్సర్స్ ఇవ్వడం జరిగింది. ఇక్కడ అర్జునుడు అడిగిన మొదటి ప్రశ్న ఏంటంటే బ్రహ్మము, దానికి నాశరహితుడు. అందుకే మనకి ఆత్మ అనే దానికి నశింపు లేదు అని మనం ఆల్రెడీ 2వ అధ్యాయంలో చూసామన్నమాట. అలాగే సర్వోత్తముడైన జీవుడే బ్రహ్మము. అదేంటి, ఒక్కొక్క చోట ఏంటంటే మనకి బ్రహ్మము అనేసరికి కొన్ని వేరే అర్థాలు కూడా వస్తూ ఉంటాయి అన్నమాట. ఎలా అయితే మనం 6వ అధ్యాయంలో చూస్తాం కదా, ఉద్ధరేదాత్మనాత్మానం ఆత్మానం అవసాదయే ఆత్మైవ హ్యాత్మన బంధు ఆత్మైవ రిపురాత్మన అని. అక్కడ ఏంటంటే ఒక ఆత్మకేమో మనస్సు అని ఉంటుంది. అంటే మనం ఆ ఆత్మ మనం మనసుని ఎలా కంట్రోల్ చేయాలి, ఎలా మిత్రుడు చేసుకోవాలి అనేది అట్లా వస్తాయి అన్నమాట. ఒక ఆత్మకేమో మనసు అని, ఒక ఆత్మకేమో మన జీవుడు అంటే ఈ బ్రహ్మము అనే, ఇట్లా అంటే ఈ యొక్క అర్థం వచ్చేలాగా ఉంటుంది అనమాట. అట్లాగే ఇక్కడ కూడా ఏంటంటే మనకి బ్రహ్మము అంటే ఒక్కొక్క చోట ఈ భౌతిక జగత్తును కూడా మనం 4వ అధ్యాయం చూస్తే అన్నిటిని కూడా ఆ హవిస్సులు అర్పించే దగ్గర చెప్తారనమాట. మొత్తము కూడా బ్రహ్మము అది పరబ్రహ్మను కూడా ఒక్కొక్కసారి సూచిస్తూ ఉంటుంది అనమాట. కాబట్టి ఆ సందర్భాన్ని బట్టి మనం దాన్ని ఆ పదం యొక్క అర్థాన్ని అర్థం చేసుకోవాలి. ఇది ఎంత సంస్కృతం వచ్చినా సరే దీన్ని అర్థం చేసుకోవడం కష్టం అనమాట. అందుకే మనం ఎలా దాన్ని తెలుసుకోవాలి అంటే, ఈ గురు శిష్య పరంపరలో గురువులు ఎవరైతే ఉన్నారో, అంటే ప్రామాణిక గురువు ఎవరైతే ఉన్నారో వారి ద్వారా మనం తెలుసుకుంటే ఏంటంటే, అక్కడ ఏ యొక్క అర్థంతో ఆ పదం అనేది ఇవ్వబడింది, ఏ యొక్క అర్థంతో మనకి భగవంతుడు చెప్పాలనుకుంటున్నారు అనేది మనకి అర్థమవుతుంది అనమాట. కాబట్టి ఈ జీవుడు ఎవరైతే ఉన్నారో అతను బ్రహ్మము. అలాగే అధ్యాత్మం అంటే ఏంటంటే జీవుడు యొక్క నిత్య స్వభావం అనమాట. అంటే ఆ చైతన్యం ఏదైతే ఉందో అదే అధ్యాత్మం అని చెప్తారు. అందుకే ఇక్కడ మనం ఆధ్యాత్మం అన్నాం అనుకోండి, మళ్ళీ ఆధ్యాత్మిక అట్లా అవుతుంది అనమాట. అట్లాగే కర్మ. ఇప్పుడు కర్మ అంటే ఏంటంటే సమస్త జీవుల భౌతిక దేహాల ఉత్పత్తికి కారణమైన కార్యమే కర్మ. సకామ కర్మ అంటే మీకు గుర్తుందా? ఎవరికైనా చెప్తారా? ఎవరైనా? మనం చర్చించుకున్నాం కదా సకామ కర్మ. ఓకే, సకామ కర్మ అంటే ఏంటి అంటే మనం కర్మ చేస్తున్నాము, దానికి ఫలితం వస్తుంది, దాన్ని మనమే అనుభవించాలి అని అనుకుంటూ ఉంటాం అనమాట. అంటే వికర్మ అయితే కాదు. వికర్మ అంటే మనము చేయకుండా పనులు చేస్తూ ఉండడం. అలా కాకుండా మనం ఏదో ఒక ఫలితం గురించి ఆలోచించి మనం కర్మలు చేస్తూ ఉంటాము, వాటికి వచ్చే ఫలితాన్ని మనం అనుభవించాలని చూస్తూ ఉంటాం అనమాట. కాబట్టి దాన్ని బట్టే మనకి ఈ యొక్క నెక్స్ట్ లైఫ్ అనేది వస్తూ ఉంటుంది. ఎగ్జాంపుల్ ఏంటంటే, ఇప్పుడు మనకి 7వ అధ్యాయంలో చూసాం కదా, మనసు, బుద్ధి, మిథ్య, అహంకారము. ఇవేంటంటే సూక్ష్మ శరీరము. స్థూల శరీరం ఏంటంటే మనకి ఉన్న ఈ పంచమహాభూతాలతోటి ఈ దేహం అనేది నిర్మితమై ఉంటుంది అనమాట. కాబట్టి ఈ సూక్ష్మ శరీరంతో, అంటే ఆ మనసు, బుద్ధి, అహంకారంతో ఏదైతే మనం ఆలోచిస్తూ ఉంటామో, దానికి సంబంధించిన కర్మలు ఏవైతే చేస్తూ ఉంటామో, ఆ సూక్ష్మ శరీరంకి ఈ ఆచ్ఛేదనంగా అంటే ఈ పైపొర అనేది, ఈ దేహం అనేది సృష్టించబడుతుంది. అంటే ఈ దేహం అనేది పొందుతూ ఉంటాం అనమాట. మనం సపోజ్ ఇప్పుడు ఈ యొక్క దేహాన్ని విడిచే సమయంలో ఏ ఆలోచనతో మనము, అంటే నెక్స్ట్ ఏంటంటే ఎక్కువగా తినాలి, లేకపోతే ఎక్కువగా నిద్రపోవాలి అనుకున్నాం అనుకోండి. బాగా నిద్రపోవాలనుకుంటే ఎక్కువగా నిద్రపోయే ఆ దేహం ఏదైతే ఉందో దానికి సంబంధించిన దేహం అనేది మనకి వస్తూ ఉంటుంది అనమాట. అట్లా మనం అంటే ఏదైతే ఒక కర్మ చేస్తూ దానికి ఫలితం గురించి ఆలోచిస్తూ, లేకపోతే మనం ఒక దాంట్లో బంధింపబడి, ఒక కోరికకి బంధింపబడి ఉంటామో దానికి సంబంధించిన ఆ దేహం అనేది మనం తీసుకుంటూ ఉంటాం అనమాట. అలాగే అధిభూతము అంటే నిరంతరము మార్పు చెందే ఈ భౌతిక ప్రకృతి అనమాట. అంటే అధిభూతము అంటే ఈ యొక్క భౌతికమే ఈ భూతం అనమాట. అట్లాగే దైవము అంటే
సూర్యుడు, చంద్రుల వంటి సకల దేవతలను కలిగి ఉన్న భగవంతుని యొక్క విరాట్ రూపము మనకి 11వ అధ్యాయంలో చూపిస్తారు భగవంతుడు అతని యొక్క విరాట్ స్వరూపాన్ని. కాబట్టి ఆ సూర్య చంద్రుని యొక్క నేత్రాలు కనిపిస్తున్నారు అని అర్జున్ చెప్తారనమాట. అట్లాగే ఈ సూర్య చంద్రుల అట్లా ఈ దేవి దేవతలు ఎవరైతే ఉన్నారో అతని యొక్క ఆ అంటే ఒక అంగాలుగా, ఒక చేతులు, కాళ్ళు ఇట్లా ఉంటారు. అట్లా అన్నట్లుగా ఈ దేవి దేవతలందరూ కూడా భగవంతుని యొక్క విరాట్ స్వరూపం యొక్క అంగాలు అనమాట. తర్వాత అధియజ్ఞము అంటే యజ్ఞ ప్రభువు ఎవరు అంటే పరమాత్మ. ఇందాక చెప్పాను కదా, శిరోదకశాయి విష్ణు రూపంలో ప్రతి ఒక్క జీవి యొక్క హృదయంలో ఆత్మ పక్కనే పరమాత్మ రూపంలో ఉంటారు. అంటే దేహం మారగానే ఆత్మతో పాటే ప్రతి నెక్స్ట్ దేహంలోకి వచ్చేస్తూ ఉంటారు. అలాగే యజ్ఞ ప్రభువు ఎక్కడ నివసిస్తాడు? మరి ఈ పరమాత్మ ఎక్కడ ఉండేది? ప్రతి దేహదారి హృదయంలో. మరి మరణ సమయంలో నిన్ను ఎలా తెలుసుకోగలను అని అడిగారు అర్జునుడు. దానికి నిరంతరం స్మరిస్తూ ఉండడం ద్వారా, అంటే మనకి అర్జునుడు అడిగిన ప్రశ్నలకి 3-4 శ్లోకాల్లోనే 7 ప్రశ్నలకి ఆన్సర్ అనేది వచ్చేసింది. ఆ యొక్క లాస్ట్ ప్రశ్న ఏదైతే ఉందో 8వ ప్రశ్న, మరణ సమయంలో నిన్ను ఎలా నేను తెలుసుకోగలను అని, దానికి 5వ శ్లోకం నుంచి 28వ శ్లోకం వరకు మనం చూస్తామన్నమాట. అంతకాలే చ మామేవ స్మరన్ ముక్త్వా కలేవరం యత్ర యాతి సమద్భావం యాతి నాస్త్యత్ర సంశయః. ఇది కూడా ఇంపార్టెంట్ శ్లోకం. హ్యాండ్ రైట్ చేయండి శ్లోకం చదవాలనుకున్న వాళ్ళు. ఒకళ్ళు ఈ శ్లోకం చదువు కానీ ఇంకొకళ్ళు నెక్స్ట్ శ్లోకం చదువు కానీ. హరే కృష్ణ. ఓకే, పద్మావతి మాతాజీ. హరే కృష్ణ ప్రభు. అంతకాలే చ మామేవ స్మరన్ ముక్త్వా కలేవరం యః ప్రయాతి సమద్భావం యాతి నాస్యత్ర సంశయః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. అంతకాలే చ మామేవ, అంతకాలంలో, స్మరణముక్త్వా కలేవరం అంటే ఆ యొక్క ఆ దేహాన్ని విడిచేటప్పుడు స్మరణ్ ఎవరైతే స్మరిస్తారో, అంటే జీవిత చివరి సమయంలో కేవలము మాం ఏవా, నన్ను మాత్రమే స్మరణ చేస్తూ శరీరం విడిచిపెట్టేవాడు, ప్రయాతి సమద్భావం, ఎటువంటి ఆ భావాన్ని, అటువంటి భావాన్ని, సమద్భావం యాతి నాస్త్యత్ర సంశయ, ఇందులో ఎటువంటి సందేహము కూడా లేదు అని చెప్తున్నారనమాట. అందుకే ఇదే ఎగ్జామ్, నిజమైన ఎగ్జామ్ ఏంటి అంటే మనకి చివరి సమయం, అంటే దేహాన్ని విడిచే సమయం. మనం అనుకుంటూ ఉంటాం కదా, మరి మరణ సమయంలో మనం కృష్ణుని ఎలా స్మరించాలి అని. ఈ యొక్క 8వ ప్రశ్నకి ఈ సమాధానం ఏంటి అంటే, ఆ పరీక్ష అనేది ఏంటి, హఠాత్తుగా వచ్చేస్తుంది అనమాట, మనకు చెప్పి రాదు. అంటే మనకి మామూలుగా ఈ బోర్డ్ ఎగ్జామ్స్ ఇవి ఉంటూ ఉంటాయి కదా, మార్చి, సెప్టెంబర్ ఇట్లా చెప్తూ ఉంటారనమాట. కానీ మరణం అనేది ఏంటంటే అకస్మాత్తుగా వచ్చేస్తూ ఉంటుంది. అందుకే మనకి లైఫ్ ఈజ్ ప్రిపరేషను, డెత్ ఈజ్ ఎగ్జామ్ అంటారనమాట. అంటే జీవితం అనేదేమో ప్రిపరేషను. దేనికి ప్రిపరేషను? ఆ మరణ సమయంలో ఎలా ఉండాలి అనే దానికే ఈ ప్రిపరేషన్ అనమాట. కాబట్టి దానికి తయారవ్వడం, ఆ పరీక్ష అనేది మరణం అనమాట. కాబట్టి మనం ఆ మరణానికి రెడీ అవ్వాలి అనేది తెలుసుకోవాలి. అలాగే దేహం విడిచిపెట్టేటప్పుడు కేవలము నన్నే స్మరించాలని చెప్తున్నారు. ఇక్కడ చూస్తే మనం భీష్ముడు, ఆయనకి ఏంటంటే ఇచ్చా మరణం, అంటే ఆయన ఎప్పుడైతే కోరుకుంటారో అప్పుడు ఆయన యొక్క దేహాన్ని త్యజిస్తారనమాట. ఎందుకు అంటే ఆయన దేవవ్రతుడు, గంగాదేవికి శాంతనుడికి జన్మించిన దేవవ్రతుడు అనమాట. కానీ ఆయన యొక్క తండ్రి, ఇదంతా కూడా ఏంటంటే భగవంతుని యొక్క లీల అనమాట. ఆయన యొక్క తండ్రి ఒక మత్స్యగంధి అయిన సత్యవతి దేవి మీద మనసు పడడము, ఆయన కొంచెం బాధగా ఉండడం చూసి ఏమైంది అని తెలుసుకుని ఆయనకి ఆమె వచ్చి మ్యారేజ్ చేయమని అడిగితే, ఆ మత్స్యగంధి యొక్క, అంటే ఆ సత్యవతి యొక్క తండ్రి ఎవరైతే ఉన్నారో ఆయన అంటారనమాట, నువ్వు ఆల్రెడీ గొప్ప వీరుడివి, నువ్వు పెద్ద కుమారుడివి మీ తండ్రికి, రేపు నా బిడ్డ అక్కడికి వచ్చినా కూడా నువ్వే రాజు అవుతావు, మరి ఈమెకి పుట్టే వాళ్ళందరూ కూడా నీకు సపర్యలు చేయాలి, తర్వాత నీ కొడుకులు
రాజ్యాన్ని వెళ్తారు అని ఇట్లా కొన్ని చెప్పడం. లేదు, నాకు రాజకాంక్ష లేదు, నేను ఆ అంటే ఆ జన్మ అంతం బ్రహ్మచారిలాగా ఉంటాను అని గొప్ప శపథం చేస్తారనమాట, ప్రతిజ్ఞ. అందుకే దాన్ని భీష్మమైన ప్రతిజ్ఞ చేస్తారు కాబట్టి ఆయన్ని భీష్మ అనే పేరు కూడా ఆయనకి వచ్చిందనమాట. అటువంటి ఆయనకి ఆ యొక్క తండ్రి తన కోసం ఇంత చేశారు కాబట్టి ఆయన ఏంటంటే ఇచ్చామరణం అనేది, అంటే ఇతను ఎప్పుడైతే కోరుకుంటాడో అప్పుడు అతనికి మరణం వచ్చేలాగా వరం ఇస్తారనమాట. కాబట్టి అతను ఎప్పుడైతే ఆ అంపశయ్య మీద ఆ బాణాలతోటి ఆ యుద్ధం రంగంలో పడి ఉన్నారో అప్పుడు ఆయన ఆయన కూడా భగవంతుడు భక్తుడు అనమాట. కాబట్టి భగవంతుని యొక్క సాన్నిధ్యంలో భగవంతుని చూస్తూ, అలాగే ఆ లాస్ట్ సమయంలో కూడా విష్ణు సహస్రనామాన్ని ఆయన చెప్పడము, అలాగే యుధిష్ఠిరుడికి రాజ్యపాలన ఎలా చేయాలి అనే దానికి చాలా చాలా బోధనలు చేయడము, ఇవన్నీ కూడా చెప్తారనమాట. కాబట్టి ఆ అంత్య సమయంలో ఆయనకి ఎటువంటి స్మరణ అనేది ఉంది, ఆయన భగవంతుడి గురించి ఆలోచిస్తున్నారు, భగవంతుడికి సంబంధించిన విష్ణు సహస్రనామాన్ని చెప్పి తర్వాత ఆయన ఆ దేహాన్ని పెట్టడం జరిగిందనమాట. అందుకే ఇక్కడ కూడా ఇంకేం చెప్తారంటే, యమరాజు ఒకసారి యుధిష్ఠిరుని ఈ ప్రపంచంలో అత్యంత అద్భుతమైన విషయం ఏమిటి అని అడుగుతారు. అయితే అప్పుడు ఆయన చెప్తారు, అహాన్యహాని భూతాన్ని గచ్చంతి హయమాలయం శేషాస్థావరం ఇచ్చంతి కిమాశ్చర్య అతఃపరం అని. అంటే వందల వేల జీవులు ప్రతి క్షణం మరణాన్ని ఎదుర్కొంటారు, అయితే మూర్ఖమైన జీవి తనకు మరణం లేనిదిగా భావించి తన కోసం సిద్ధపడడు. ఇది ఈ ప్రపంచంలో అత్యంత అద్భుతమైన విషయం. మనం కూడా పిల్లలకు చెప్తూ ఉంటాం అనమాట, అరే జాగ్రత్త, సైకిల్ సరిగ్గా తొక్కు పడిపోతావని. ఏమంటాడు, నేను పడను, నాకు అంటే నేను ఎక్స్పీరియన్స్ అయితే నేను పడను అంటాడు అనమాట. అతను పడే ఒక్క సెకండ్ ముందు వరకు కూడా అతనికి తెలియదు పడిపోతాడు అని. అలాగే మనం కూడా ఒక్కొక్కసారి ఏంటి స్టెప్స్ చూస్తూనో లేకపోతే రోడ్డు మీద దాటుతూనో మొబైల్ చూస్తూ చేస్తూ ఉంటాం అనమాట. మనకేమనుకుంటాం, మనకి అంతా తెలుసు, మనకి ఏమీ కాదు అని. కానీ మనం పడిపోవడానికైనా మనకి ఏమైనా జరగడానికైనా ఒక్క సెకండ్ ముందు వరకు కూడా మనకి తెలియదు. మనం అనుకుంటాము నాకంతా తెలుసు అని. ఇక్కడ కూడా ఏమంటున్నారు, నాకు అంతా తెలుసు అంటే అందరికీ తెలుసు మరణం అనేది కంపల్సరీగా ఉంటుంది అని, కానీ నాకు ఇప్పుడే ఆ సమయం రాలేదు అని అనుకుంటూ ఉంటాడు అన్నమాట. ప్రతి జీవుడు కూడా ఇలా అనుకుంటూ ఉంటాడు. ఇది కొంత మూర్ఖమైన జీవి అనమాట. అంటే ఆ మరణానికి సిద్ధపడటం లేదు అని చెప్తున్నారు. కాబట్టి మనం కూడా ఏంటి, చాలా జాగ్రత్తగా ఉండాలి. ఎప్పుడైనా కూడా మరణం అనేది రావచ్చు అనమాట. చాలా తక్కువ మందికే ఏదో మంచాన పడ్డము అక్కడ కూడా చాలా ఇబ్బంది అనేదే కలిగిస్తూ ఉంటుంది. ఎందుకు అంటే మరణం అనేది వచ్చినప్పుడు కొన్ని లక్షల తేళ్లు మనల్ని కుట్టినంత పెయిన్ అనేది వస్తుందని చెప్తారు. కాబట్టి మనకి మరణం అనేది న్యాచురల్గా రావచ్చు, లేదా చాలా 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 రకాలుగా మనం చెప్పలేము అది ఎలా వస్తుంది అనేది. ప్రతిసారి కూడా మ్యాక్సిమం అకస్మాత్తుగానే, ప్రతి ఒక్కరికి కూడా మ్యాక్సిమం అకస్మాత్తుగానే రావచ్చు. ఏదో చాలా తక్కువ మందికి మాత్రమే తెలిసి వస్తూ ఉండొచ్చు. ఇంకొకసారి ఏం చెప్తారంటే ఆచార్యులు, మనం శ్వాస తీసుకుంటాం కదా, ఆ శ్వాస బయటికి వచ్చే ఆ గ్యాప్లోనే మనకి ఈ దేహం అనేది పడిపోవచ్చు అనమాట. అంటే ఆ ఆత్మ అనేది వదిలేసి వెళ్ళిపోవచ్చు అనమాట. అందుకే చాలా మంది చెప్తూ ఉంటారు కదా, ఇప్పుడెందుకు నీకు భగవద్గీత, ఇప్పుడెందుకు నీకు జపము, ఇప్పుడెందుకు నీకు హరినామము, ఇట్లా అంటూ ఉంటారనమాట. మరి ఎప్పుడు చేయాలి అంటే, రాని ఒక 50 సంవత్సరాలు, లేకపోతే రాని ఒక 60 సంవత్సరాలు, అప్పుడు చేయొచ్చు భగవంతుడి యొక్క భక్తి అని అంటూ ఉంటారు. మరి వాళ్ళు రాసి ఇవ్వగలరా 60 సంవత్సరాలు నేను జీవించగలనని? ఒక బాండ్ పేపర్ మీద వాళ్ళు రాసి ఇవ్వగలరా అంటే ఎవరు రాసి ఇవ్వలేరు. ఎందుకంటే ఎవరికి ఎప్పటి వరకు ఉంది అనేది ఎవరికి తెలియదు. కాబట్టి అందుకే చెప్తారు, ఇప్పుడే సమయం లేదు. ఎప్పుడు మనకి ఎప్పుడైతే తెలిసిందో అప్పటి నుంచే మనం ప్రిపరేషన్ అనేది మొదలు పెట్టాలి. ఇదంతా భయపెట్టడం కోసమా అంటే కాదు. ఎందుకు అంటే ఇది చాలా అవసరం. కాబట్టి మనం అంటే ఏదేదో ఆలోచిస్తూ ఉంటాము, ఏదేదో అంటే అనవసరమైన విషయాల గురించి మనం ఆలోచిస్తూ చాలా చాలా టైం వేస్ట్ అనేది చేసుకుంటూ ఉంటాం అనమాట. ఎందుకు అంటే సేమ్ ఇక్కడ మనం చూసాం కదా, మనకి ఇంకా టైం ఉంది అని. కానీ మనకి టైం అనేది ఎప్పుడు అది అయిపోతుందో తెలియదు. ఇంకా కొంతమంది ఏంటంటే కాశీకి వెళ్తారు. ఎందుకు? అక్కడే ఈ యొక్క దేహాన్ని విడిచేస్తే భగవంతుని యొక్క లాస్ట్ రోజుల్లో భగవంతుని యొక్క స్మరణ చేస్తూ ఇదంతా చేస్తూ
వెళ్ళిపోవచ్చు అని కొంతమంది ఏం చేస్తారు, కాశీకి వెళ్ళడము, ఇంకా ఇంకా అంటే ఇంటితోటి ఆ బంధాన్ని తెంపేసుకుని అక్కడికి వెళ్ళిపోతారు అనమాట. కానీ అక్కడికి వెళ్ళిన తర్వాత కూడా వాళ్ళకి ఏదైనా ఇంకా ఆ మనసులో అరిషడ్ వర్గాల్లో ఏదైనా ఒక్క కోరికైనా కానీ ఏదో ఒకటి ఇంకా మిగిలి ఉందనుకోండి, ఎంత అంటే అక్కడికి చెప్తారనమాట, శివుడే వచ్చి చెవిలో రామనామం చెప్పినా కూడా వాళ్ళు ఆ వారి యొక్క ధ్యాస దేని మీద ఉంటుంది అంటే వారికి ఉన్న ఈ అరిషడ్ వర్గాల్లో ఏదైతే ఇంకా మిగిలి ఉందో వాటి మీద ఉంటుందన్నమాట. కాబట్టి మనం మరణ సమయంలో ఏ భావన అయితే మరి ఎలా తెచ్చుకోవాలి, భగవంతుని యొక్క స్మరణ అనేది ఎలా తెలుసుకోవాలి, ఎలా మనము దాన్ని అంటే ఇందాక చెప్పారు నన్ను స్మరించే వాళ్ళు నన్ను పొందుతారు అని. మరి నెక్స్ట్ ఇక్కడ ఏం చెప్తున్నారంటే యం యం వాపి స్మరన్ భావం త్యజత్యంతే కలేవరం తం తమేవైతి కౌంతేయ సదా తద్భావ భావితః. ఓ కౌంతేయ, మనిషి మరణ సమయంలో ఏ భావాలతో శరీరాన్ని వదులుతాడో ఆ భావాలకు తగిన స్థితినే పొందుతాడు. మాతాజీ ఎవరు హ్యాండ్ రైజ్ చేస్తున్నారు? హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. యం యం వాపి స్మరన్ భావం త్యజత్యంతే కలేవరం తం తమేవైతి కౌంతేయ సదా తద్భావ భావితః. హరే కృష్ణ ప్రభుజీ. హరి ఓం. హరే కృష్ణ. ఓ కౌంతేయ, మనిషి మరణ సమయంలో ఏ భావాలతో శరీరాన్ని వదులుతాడో ఆ భావాలకు తగిన స్థితినే పొందుతాడు. కాబట్టి మనం ఈ యొక్క దేహాన్ని విడిచే సమయంలో మనం ఏ భావాన్ని అయితే కలిగి ఉంటామో ఆ భావాన్ని మనం తిరిగి పొందుతాము. ఇందాక చెప్పుకున్నట్లుగా ఆ మనసు, ఆ యొక్క బుద్ధి, ఆ యొక్క సూక్ష్మ శరీరం ఏదైతే ఆలోచిస్తూ ఉందో అంటే దేన్నైతే స్మరిస్తూ ఉందో నెక్స్ట్ ఆ దేహం అనేది అటువంటికి సంబంధించిన దేహం అనేది వస్తుంది. అందుకే మనం ఈ భరత మహారాజు గురించి చూస్తామన్నమాట. అందరికీ తెలిసిన స్టోరీయే. ఆయన అక్కడ భగవంతుని యొక్క యజ్ఞమను, జపము, తపస్సు ఇట్లా చేసుకుంటూ ఉండడము, అనుకోకుండా ఆ జింకని వేటాడుతూ పులి రావడము, ఆ జింక గర్భంతో ఉండడము, అది ప్రసవించడము, ఆ జింక పిల్లని తను తీసుకొచ్చి పెంచుతూ ఈ యొక్క అంటే భగవద్ ధ్యానం కానీ భగవత్ నామస్మరణ కానీ ఇదంతా తగ్గించేస్తూ ఆ జింక పట్ల అతను ఆ జింక మీద అతనికి ఆత్మీయత అనేది ఎక్కువైపోతుంది అనమాట. తర్వాత ఇంకా దాని గురించి ఆలోచిస్తూ ఉండడము, ఎప్పుడైతే పూర్తిగా దైవ కార్యక్రమాలన్నీ వదిలేసి ఆ మరణ సమయంలో కూడా ఏంటి అంటే ఆ జింకనే అతను స్మరిస్తూ దేహాన్ని విడుస్తాడు. తర్వాత లైఫ్లో మళ్ళీ అతను ఒక జింక దేహం అనేది పొందుతాడు అనమాట. అందుకే మరి నేనైతే మీరు చెప్పారు కాబట్టి ఎల్లప్పుడూ కూడా అంటే గురువులు ఆచార్యులు చెప్పారు కాబట్టి ఎల్లప్పుడూ కూడా నేను భగవంతుని నామాన్ని జపిస్తాను, భగవంతుని యొక్క కర్మలు చేస్తాను, భగవంతుని యొక్క సేవలోనే ఉండిపోతాను. ఒకవేళ మరి నన్ను భగవంతుడు గనక ఆ లాస్ట్ సమయంలో నాకు ఆయన స్మరించేలాగా రాకపోతే ఎట్లా అని ఒక్కొక్కరు అడుగుతూ ఉంటారు అనమాట. దానికి ఏంటంటే వరాహ పురాణంలో ఒక శ్లోకం అనేది ఉంది. యదివాతాపి దోషేణ మద్భక్తో అని ఒక శ్లోకం అనేది ఉంటుందన్నమాట. అంటే మరణ సమయంలో ఈ శరీరంలో కలిగే కల్లోలాలు అంటే మనకి ఏంటంటే ఆ మరణ సమయంలో చెప్పాం కదా, కొన్ని లక్షల తేళ్ళు ఏదైతే ఉన్నాయో అవి పుడుతున్నంత నొప్పిగా ఉంటుంది అనమాట. కాబట్టి ఆ సమయంలో మనము మరి నేను తలుచుకోలేను అంటే అప్పుడు భగవంతుడు ఏం చెప్తారంటే అప్పుడు భక్తుడు గనక నన్ను స్మరించలేకపోతే నేనే నా భక్తుణ్ణి స్మరించి అతన్ని నా పరంధామానికి తీసుకుని వెళ్తాను అని వరాహ పురాణంలో చెప్తారనమాట. అందుకే ఈశోపనిషత్తులో కూడా వస్తుంది, ఓం క్రతోరస్ అని ఒక అహం క్రతురసం అని ఒక శ్లోకం అనేది ఒక మంత్రం అనేది ఉంటుందన్నమాట. అంటే అక్కడ జీవుడు కూడా అడుగుతూ ఉంటాడు, నేను నిన్ను గుర్తించలేనేమో లేకపోతే నేను నిన్ను స్మరించలేనేమో ఆ చివరి సమయంలో. కాబట్టి ఆ చివరి సమయంలో నువ్వే నన్ను స్మరించి నీ దగ్గరికి చేర్చుకో అని అడుగుతారనమాట. అట్లా భగవంతుడే అంటే ఆయన ఇచ్చిన మాట తప్పరనమాట, భక్తులకి ఇచ్చిన మాట అసలు తప్పరు. కాబట్టి ఆయన యొక్క పరంధామానికి యం యం వాపి స్మరన్ భావం మనం గనక ఆయన యొక్క ధ్యాసలోనే గనక మన దేహాన్ని విడిచిపెడితే ఆయన
ఆయన దగ్గరికి తీస్తారు. లేదు మనం ఏదైతే ఆలోచిస్తూ ఉన్నామో ఎం వాపి స్మరణ భావం, మనం ఏదైతే ఆలోచిస్తూ ఉన్నామో దానికి సంబంధించిన దేహం అనేది వస్తుంది అని చెప్తున్నారు. తస్మాత్ సర్వేషు కాలేషు మామనుస్మర యుధ్య చ మయ్యర్పితమనో బుద్ధిః మామే వైశ్యస్య సంశయః. ఓ అర్జున, అందువల్ల నిరంతరం నన్నే స్మరిస్తూ నీ విద్యుక్త కర్తవ్యము, నీ కర్తవ్యము అయిన యుద్ధం చెయ్యి. మనసును ఎల్లప్పుడూ బుద్ధిని నా యందు నిలిపితే నీవు నిస్సంశయంగా నన్నే పొందుతావు. నాగమణి మాతాజీ శ్లోకం చదువుతారా? హరే కృష్ణ ప్రస్తుతి. తస్మాత్ సర్వేషు కాలేషు మమానుస్వరం అద్య యుద్ధ చ మయార్పితం మనో బుద్ధిః మే వైశ్య సంశయః. ఇక్కడ ఏం చెప్తున్నారంటే అసంశయ, ఎటువంటి సందేహం లేదు, నువ్వు నన్నే పొందుతావు. కాబట్టి ఓ అర్జున, నీకు ఆల్రెడీ ఏం చెయ్యాలి, ఆ మరణ సమయంలో అడిగిన నీ ప్రశ్న ఏదైతే ఉందో దానికి ఆల్రెడీ ఆన్సర్ వచ్చేసింది. నువ్వు ఎల్లప్పుడూ కూడా అంటే నన్ను పొందితే, అంటే లాస్ట్ ఆ మరణ సమయంలో కనుక నన్ను నువ్వు స్మరించగలిగితే నేను నిన్ను తీసుకెళ్తాను. కాబట్టి నువ్వేం చేయాలి, నిరంతరము నన్నే స్మరిస్తూ నీ కర్తవ్యం ఏంటి, యుద్ధం చేయడం. కాబట్టి నువ్వు యుద్ధం చెయ్యి, మనసుని బుద్ధిని నా యందు నిలిపితే. ఎందుకు అంటే ఇందాక చెప్పుకున్నాం కదా, ఆ మనసు బుద్ధి ఏదైతే కోరుకుంటూ ఉంటాయో అటువంటి దేహాన్ని తీసుకుంటారు. కాబట్టి ఆ మనసుని అలాగే బుద్ధిని, అందుకే మై అర్పిత, మై అంటే నాకు అర్పించు, మనో బుద్ధి, ఆ మనస్సుని అలాగే నీ యొక్క బుద్ధిని. అప్పుడు ఏం జరుగుతుంది, నువ్వు నన్నే పొందుతావు, ఇటువంటి దీంట్లో ఎటువంటి సందేహం కూడా లేదు అని చెప్తున్నారు. అభ్యాసయోగయుక్తేన చేతసా నాన్యగామిన పరమం పురుషం దివ్యం యాతి పార్థాను చింతయన్. ఓ పార్థ, మనస్సును ఎల్లప్పుడూ నా నామస్మరణలోనే నిలిపి మార్గం నుండి తప్పుకోక నన్ను దేవదేవునిగా ధ్యానించేవాడు ఖచ్చితంగా నన్ను చేరుకొనును. మాతాజీ ఎవరు చదువుతారు? రమాదేవి మాతాజీ. హరే కృష్ణ ప్రభుజీ. భగవద్గీత యథాతథము 8వ అధ్యాయము భగవత్ ప్రాప్తి 8వ శ్లోకం. అభ్యాసయోగయుక్తేన చేతసా నాన్యగామినా పరమం పురుషం దివ్యం యాతి పార్థాను చింతయన్. హరే కృష్ణ. హరే కృష్ణ. హరే బోల్. ఓ పార్థ అని, కాబట్టి నువ్వు ఇందాక ఏదైతే చెప్పాను, ఆ మనసుని బుద్ధిని నాకు అర్పించి నా కోసం యుద్ధం చెయ్యి. నేను చెప్పాను కాబట్టి యుద్ధం చెయ్యి అంటున్నారు. కాబట్టి నా నామస్మరణలోనే నువ్వు నీ మార్గం నుండి తప్పుకోకుండా నన్ను దేవాదేవునిగా ధ్యానించేవాడు ఖచ్చితంగా నన్నే చేరుకొను. ఏదైతే మనం అజామిలుడిది చూస్తాము, అజామిలుడు ఏంటంటే పతనం చెంది ఆ వేష దగ్గరికి వెళ్ళడము, వేషని వివాహం చేసుకోవడము, పిల్లల్ని కనడము, లాస్ట్ అతనికి నారాయణ అని పేరు పెట్టుకోవడము, భయంతో నారాయణ నారాయణ అని పిలిచినా కానీ విష్ణుదూతులు అనేది రావడం. కాబట్టి ఆయనకి మరి ఎందుకు ఇలా అంటే ఆ లాస్ట్ సమయంలో ఆ స్మరణ అనేది ఇందాక చూసాం కదా, ఆ వరాహ పురాణంలో ఎలా అయితే ఆయనకి ఆ లాస్ట్ సమయంలో ఆ యొక్క భగవంతుని యొక్క నామాన్ని పలికే ఆ అవకాశం ఆయనకి ఇచ్చారనమాట. ఆ యొక్క పిల్లవాడికి నారాయణ అని పేరు పెట్టుకున్నాక. ఎందుకు అంటే చాలా మందికి ఇది డౌట్ వస్తుంది, అతను అంత పతనం చెందాడు కదా, మరి అతనికి ఎందుకు అది ఇవ్వబడింది అని. కానీ ఎందుకు అంటే అతడు పూర్వము గొప్ప బ్రాహ్మణుడు. అతను కొన్ని ఆ సందర్భంలో అతను పతనం చెందాడు, కానీ అతనికి ఏంటంటే అంతకుముందు ఆ లైఫ్ ఏదైతే ఉందో భగవంతుని కోసమే చేసిన కర్మలు ఏవైతే ఉన్నాయో, అలాగే గొప్ప బ్రాహ్మణుడిగా ఉండి ఎల్లప్పుడూ కూడా భగవంతుని యొక్క కర్మలు చేసిన ఫలితం ఏదైతే ఉందో అలా ఆ లాస్ట్ సమయంలో అతనికి ఉపయోగపడింది అనమాట. అందుకే మనకి 9వ అధ్యాయంలో చూస్తాము, అపిచేత్సు దురాచారో భజతే మామనన్య భాగ్ సాధురేవ సమంతవ్య సమ్యక్ వ్యవసితో హి సహా అని. అంటే ఏంటంటే ఒకవేళ నా భక్తుడిగా ఉన్నవాడు అనుకోని పరిస్థితుల వల్ల పతనం చెందినా కూడా మళ్ళీ ఎప్పుడైతే తిరిగి అతని యొక్క తప్పు తెలుసుకుని మళ్ళీ భక్తి మార్గంలోకి వచ్చి నా యొక్క భక్తి కర్మలను చేయడం మొదలు పెడతాడో అతడు ఒక సాధువుగానే, సాధురేవ సమంతవ్య అని చెప్తున్నారు అనమాట. అంటే అతన్ని సాధువుగానే పరిగణించాలి అని చెప్తున్నారనమాట. కాబట్టి ఈ యొక్క మనం ఎల్లప్పుడూ కూడా అంటే నేహాభిక్రమణాశోషితాన్ని కూడా చూసాం. మనం ఎప్పుడు కూడా భగవంతుని యొక్క స్మరణలో ఉండగలిగితే, మన యొక్క కర్మలు కూడా భగవంతుని మార్గం నుండి తప్పుకోకుండా ఉంటే మనము భగవంతుని చేరుకోవడంలో ఎటువంటి డౌట్ అనేది కూడా ఉండదని చెప్తున్నారు. కాబట్టి మనం ఆ ఆఖరి సమయంలో
ఏదైతే చెప్పారు కదా, నువ్వు ఆ, తస్మాత్ సర్వేషు కాలేషు మామనుస్మర యుధ్యచ, అంటే నువ్వు ఎల్లప్పుడూ నన్నే స్మరిస్తూ నీ యొక్క నీ విద్యుత్ ధర్మం ఏదైతే ఉందో ఆ యుద్ధం చేయమంటున్నారు. మరి ఆ రిమెంబరెన్స్ ఆఫ్ కృష్ణ అంటే మనం ఆ రిమెంబరింగ్ అంటే మనం స్మరించడం వల్ల ఏం జరుగుతుంది, ఇవన్నీ కూడా మనకి ఇవ్వబడి అన్నీ కూడా అంటే పాప కర్మాలు ఏవైతే ఉన్నాయో అవన్నీ కూడా నశించిపోతాయి. అందుకే కాబట్టి మనము ఆ లాస్ట్ సమయంలో మనం ఏదైతే స్మరించాలో దానికి మనం మరి అభ్యాసం అనేది కావాలి కదా. ఆ అభ్యాసం కావాలంటే మనం ఎల్లప్పుడూ కూడా భగవంతుని యొక్క నామాన్ని జపిస్తూ ఉంటే అది మనల్ని ప్యూరిఫైయింగ్ చేస్తుంది అనమాట, అంటే మనల్ని అది శుద్ధిపరుస్తుంది అనమాట. అప్పుడు మనం భగవంతుని యొక్క ధామాన్ని కూడా చేరుకోవచ్చు. కాబట్టి మనం భగవంతుని ఎల్లప్పుడూ స్మరించగలగాలి అంటే ఎల్లప్పుడూ కూడా మనం హరే కృష్ణ మహామంత్రాన్ని స్మరిస్తూ ఉండాలి, జపిస్తూ ఉండాలి. కాబట్టి ఆ జపం అనే దానివల్ల ఏంటంటే మన ఇయర్స్, మన టంగ్, మన మైండ్ అన్నీ కూడా కృష్ణుని యొక్క సేవలో మనం వినియోగించగలుగుతాము. మనం ఎల్లప్పుడూ కూడా భగవంతుడి గురించే మాట్లాడడము, భగవంతుడి గురించే వినడము, ఇవన్నీ చేస్తూ ఉంటాము. ఇట్లా మనం ఏం చేసినా కూడా అంటే మనం ఏ కర్మ చేసినా, ఏది విన్నా, ఏది తిన్నా, ఇవన్నీ కూడా మనం ఎల్లప్పుడూ కూడా భగవంతుని రిమెంబరింగ్ అంటే మనం భగవంతుణ్ణి స్మరించడం ద్వారా మనం భగవంతుణ్ణి పొందగలుగుతాము. ఓకే, ఓకే, హరే కృష్ణ. మనం ఇక్కడతో రోజు విరామం తీసుకుని రేపు 9వ శ్లోకం నుంచి చూద్దాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ వృంద की जय. रामाचार्य श्री हरदास ठाकुर की जय. हरे कृष्ण की जय. गुरु श्री प्रपाद की जय. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे. हरे कृष्ण प्रभु जी.